Time. Χρόνος. Second. Δευτερόλεπτο. Minute. Λεπτό. Hour. Ώρα. Day. Μέρα. Night. Νύχτα. Morning. Πρωί. Afternoon. Απόγευμα. Evening. Βράδυ. Week. Εβδομάδα. Duration. Διάρκεια. Month. Μήνας. Season. Εποχή. Spring. Άνοιξη. Summer. Καλοκαίρι. Autumn. Φθινόπωρο. Winter. Χειμώνας. Year. Έτος. Decade. Δεκαετία. Century. Αιώνας. Millennium. Χιλιετία. Era. Εποχή. Age. Ηλικία. Moment. Στιγμή. Instant. Στιγμή. Past. Παρελθόν. Present. Παρόν. Future. Μέλλον. Yesterday. Χθες. Today. Σήμερα. Tomorrow. Αύριο. Χρόνος. Time. Δευτερόλεπτο. Second. Λεπτό. Minute. Ώρα. Hour. Μέρα. Day. Νύχτα. Night. Πρωί. Morning. Απόγευμα. Afternoon. Βράδυ. Evening. Εβδομάδα. Week.
Διάρκεια. Duration. Μήνας. Month. Εποχή. Season. Άνοιξη. Spring. Καλοκαίρι. Summer. Φθινόπωρο. Autumn. Χειμώνας. Winter. Έτος. Year. Δεκαετία. Decade. Αιώνας. Century. Χιλιετία. Millennium. Εποχή. Era. Ηλικία. Age. Στιγμή. Moment. Στιγμή. Instant. Παρελθόν. Past. Παρόν. Present. Μέλλον. Future. Χθες. Yesterday. Σήμερα. Today. Αύριο. Tomorrow.